అండి, వెల్కమ్ టు అవర్ ఛానల్ మన కిచెన్ అండి. నేను ఇవాళ పెసరపప్పు పాయసం చేస్తున్నానండి. తప్పకుండా ట్రై చేయండి. నా ఛానల్ కనుక మీరు ఫస్ట్ టైం చూసినట్టయితే తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేయండి. ముందుగా ప్యాన్ పెట్టి ఒక పెద్ద స్పూన్ నెయ్యి వేసుకుంటున్నానండి. నెయ్యి కొంచెం కరిగిన తర్వాత ఒక స్పూన్ జీడిపప్పు, ఒక స్పూన్ బాదం పప్పు స్మాల్ పీసెస్ కింద కట్ చేశానండి. అవి వేస్తున్నాను. జీడిపప్పు బాదం పప్పు కొంచెం వేగాకేనే మనం కిస్మిస్ వేయాలండి. ఒకేసారి వేస్తే కిస్మిస్ చాలా త్వరగా వేగిపోద్ది. ఇప్పుడు కొంచెం బ్రౌన్ అయినా చూసారా, ఇప్పుడు మనం కిస్మిస్ వేసుకుందామండి. ఈ డ్రై నట్స్ అన్నీ అండి మీ ఇష్టం వచ్చినట్టు వేసుకోవచ్చు అండి. ఎక్కువ తినేవాళ్ళు ఎక్కువ వేసుకోవచ్చు, తక్కువ తినేవాళ్ళు తక్కువ వేసుకోవచ్చు. దానికి లిమిటేషన్ ఏం లేదండి. కొంతమంది చాలా ఎక్కువ ఇష్టపడతారు, కొంతమంది అస్సలు ఇష్టపడరండి. అందుకని మీ టేస్ట్కి తగ్గట్టు ఈ డ్రై నట్స్ వేసుకోండి. ఇప్పుడు వీటిని బయట తీసేసుకుందాం. కానీ ఇంక ఎక్స్ట్రా నెయ్యి ఏమి యాడ్ చేయగలదండి. ఒక కప్పు పెసరపప్పు వేసుకుంటున్నామండి. మెజర్మెంట్ ఏం లేదండి. మీరు ఏ కప్పు తీసుకుంటారో ఆ కప్పుని కొలత కింద ఉంచుకోండి. దీన్ని మనం కొంచెం మీడియం ఫ్లేమ్లో పెట్టుకుని దోరగా వేయించుకుందామండి. పెసరపప్పు దోరగా వేగేటప్పటికంటే ఒక మంచి ఆరోమా రిలీజ్ చేస్తుందండి. అది వచ్చేంత వరకు చూసి వేయించుకోండి. మనం ఫ్రై చేసిన దాన్ని కుక్కర్లో ట్రాన్స్ఫర్ చేసుకున్నామండి. ఇప్పుడు ఒక కప్పు తీసుకున్నాం కదా, 1.5 కప్పు వాటర్ వేద్దామండి. దీన్ని మనం ఇప్పుడు కుక్కర్ పెట్టేసుకుందామండి. కుక్కర్ పెట్టుకుని ఒక 2 విజిల్స్ వచ్చేంత వరకు వెయిట్ చేద్దాం. పప్పు ఉడికేలోపు మనం పాలు అవి కాచుకుందామండి. ఇందాక నెయ్యి వేసిన ప్యాన్లో వెంటనే పాలు వేస్తే ఒక్కొక్కసారి ఇరిగిపోయే ఛాన్స్ ఉంటుందండి. అందుకు కొంచెం వాటర్ పోసుకుని అప్పుడు పాలు పోసుకుందామండి. అప్పుడు ఇరిగటం అనేది జరగదండి. డైరెక్ట్గా వేస్తే ఒక్కొక్కసారి ఇరిగిపోద్దండి. ఇవి కాచిన పాలండి. ఒక గ్లాస్ పాలు పోస్తున్నాను. సుమారుగా ఒక 1/2 లీటర్ దాకా ఉంటాయండి. దీంట్లో మనం ఒక స్పూను నానబెట్టిన సగ్గుబియ్యం వేసుకుందామండి. ఈ సగ్గుబియ్యం ఉడికేంత వరకు కూడా మనం వెయిట్ చేద్దామండి. మనకి సగ్గుబియ్యం ఉడికిపోయిందండి. ఇటు పక్కన కుక్కర్లో పెట్టుకున్న పెసరపప్పు కూడా ఉడికిపోయింది. ఇప్పుడు దాన్ని దీంట్లో ట్రాన్స్ఫర్ చేసుకుందాం. ఒక్కసారి పెసరపప్పుని మనం పాలల్లో ఉడకనిద్దామండి. 1 నిమిషం. బాయిల్ అవుతుంది చూసారా అండి. ఇప్పుడు దీంట్లో మనం ఒక 1/2 స్పూన్ ఇలాచీ పొడి వేసుకుందామండి. ఇది పెసరపప్పు వేసాక ఒక్కొక్కసారి థిక్ అవుద్దండి. మీ లిక్విడ్ కన్సిస్టెన్సీ బట్టి కావాలంటే కొంచెం పాలు యాడ్ చేసుకోండి. నేను ఇప్పుడే కొంచెం పాలు యాడ్ చేశానండి. కొంచెం చిక్కగా ఇష్టపడేవాళ్ళు చిక్కగాను, పలుచగా ఇష్టపడేవాళ్ళు పలుచగా తినొచ్చండి. ఇది కొంచెం పెసరపప్పు ఉడికిన తర్వాత ఉడకటం ఏం లేదండి. కొంచెం పాలు అబ్జార్బ్ చేసుకున్న తర్వాత ఇందులో మనం షుగర్ వాడట్లేదండి, బెల్లం వాడుతున్నాం. బెల్లం వాడాలంటే స్టవ్ ఆన్లో ఉన్నప్పుడు బెల్లం వేస్తే కూడా పాలు అప్పుడప్పుడు విరిగిపోతాయండి. సో ఇది ఉడికిన తర్వాత దీన్ని స్టవ్ ఆఫ్ చేసి 1 సెకండ్ కొంచెం చల్లారింది అనిపించిన తర్వాత బెల్లం వేసుకుని కలిపేసుకోవటమేనండి. ఇది రెడీ అయిపోయినట్టే. పెసరపప్పు పాలల్లో ఇంకాపరేట్ అయిపోయిందండి కొంచెం. ఇప్పుడు స్టవ్ ఆఫ్ చేస్తాను నేను. కొంచెం 1 నిమిషం వెయిట్ చేశాను కూడా. మనం కప్పు పెసరపప్పు తీసుకున్నాం కదండి, 3/4 కప్పు బెల్లం తీసుకుంటున్నానండి. తురిమేశానండి. తురిమిన బెల్లం 3/4 కప్పు తీసుకుంటున్నాను. ఒకసారి టేస్ట్ చూసుకుని బెల్లం మీ టేస్ట్కి అడ్జస్ట్గా వేసుకోండి. ఎందుకంటే కొంతమంది ఎక్కువ తీపి తింటారు, కొంతమంది తక్కువ తీపి తింటారు. అందుకని చెప్పి పంచదార అయినా అంతేనండి. సేమ్ క్వాంటిటీ 3/4 కప్పు వేసుకుని చూసుకోండి. పంచదారకి అయితే స్టవ్ ఆఫ్ చేయాల్సిన అవసరం లేదు. వేడిగా నుండి పంచదార కరిగేంత వరకు చూడవచ్చు. కానీ ఈ పెసరపప్పు పాయసం మాత్రం బెల్లంతోనే చాలా చాలా టేస్టీగా ఉంటుందండి. మనం డిష్ అవుట్ చేసుకుందాం. ఇప్పుడు డిష్ అవుట్ చేస్తానండి. మన పెసరపప్పు పాయసం రెడీ అయిపోయింది. ఇందాక మనం వేయించుకున్న డ్రై నట్స్ ఉన్నాయి కదా, అవి వేసానండి నేను. కావాలనుకుంటే కొంచెం పైనుంచి నెయ్యి కూడా యాడ్ చేసుకోవచ్చండి. నెయ్యి టేస్ట్ ఎక్కువ ఇష్టపడేవాళ్ళు. పెసరపప్పు అంటే దీంట్లో కొంచెం ఎక్కువ ఉడకాలి అని ఇష్టపడేవాళ్ళు కొంచెం ఎక్కువ ఉడకపెట్టుకోండి. కొంచెం బద్దలా ఇష్టపడేవాళ్ళు బద్దలా ఉడకపెట్టుకోండి. అది ఏదైనా కూడా మీ అడ్జస్ట్మెంట్ చేసుకుంటూ చేసుకోండి. తీపి కానీ పెసరపప్పు ఉడకటం కానీ నాకు నచ్చినట్టుగా నేను చేశాను. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేయండి.